진짜요? 이거 근데 신상이라서 그냥 한번 보시고 마음에 드시면은 하고 아니면은 어머니 원하시는 색깔 하셔도 돼요. 수영이 저기 있네. 어디? 그 가방. 민백 미친 것 같은데. 여름 때는 진짜 너무 많이 길어가지고. 맞아. 등등등. 와. 아 소리 어째 꺼야겠다. 그냥 안 되겠다.
우리 근데 저거 할게요. 우리는 무슨 말을 할지 모르겠어. 이게 뭔데? 이게 뭔? 실밥 나왔어. 도 길어 보인다.